ខ្ញុំបកណាសូមនមស្ការចំពោះសំណាក់សិស្សគ្រប់អង្គណាថ្ងៃនេះខ្ញុំបកណាខ្ញុំបាទនឹងធ្វើវីដេអូកំណែវិញ្ញាសាសម្រាប់ត្រៀមប្រឡងសញ្ញាបត្រពុទ្ធិកៈមធ្យមសិក្សាបឋមភូមិដែលនឹងត្រូវប្ររពនៅក្នុងខែណាមីនាខាងមុខនេះសម្រាប់ឆ្នាំសិក្សា2020-2021ណាដោយសារតែយើងមានវិបត្តិជំងឺ Covid ទុះឡើងដូច្នេះការប្រឡងត្រូវពន្យាត្រូវពន្យារហូតឥឡូវនេះសូមមើលវិញ្ញាសាដំបូងគេសូមជំប្រកេនថាវិញ្ញាសានេះគឺជាវិញ្ញាសាចាស់ចាស់ឆ្នាំដែលយើងធ្លាប់ចេញកន្លងមកហើយណាអញ្ចឹងគឺទៅតាមការជូនដំណឹងរបស់គណៈគ្រប់គ្រងសាលាដូចជាខាងព្រះអគ្គតិការពុទ្ធិកសិក្សាជាតិថាឲ្យមានការបង្ហាត់បំពន់នៅវិញ្ញាសាណាកន្លងមកហ្នឹងណាក្នុងរយៈពេល1ខែគឺក្នុងខែកុម្ភៈនេះអញ្ចឹងខ្ញុំកណាដើម្បីបន្ថែមទៅលើការបង្ហាត់បង្រៀននៅក្នុងម៉ោងក្នុងថ្នាក់ក៏ឆ្លៀតធ្វើនៅវីដេអូណាកំណែវិញ្ញាសានេះដើម្បីជំនួយដល់ការសិក្សារបស់សំណាក់សិស្សដែលត្រូវប្រឡងគឺសំណាក់សិស្សឆ្នាំទី3ណាបឋមភូមិណាទូទាំងព្រះរាជាណាចក្រកម្ពុជាជាពិសេសគឺសំណាក់សិស្សក្នុងពុទ្ធកវិទ្យាល័យអឹងធួងអញ្ចឹងសូមនិមន្តមើលណាវិញ្ញាសាទី1នេះគឺវិញ្ញាសាប្រឡងសញ្ញាបត្រពុទ្ធិកៈមធ្យមសិក្សាបឋមភូមិសម័យប្រឡងទី5ទី6ទី7ខែកុម្ភៈឆ្នាំ2016កន្លងទៅណាវិញ្ញាសាភាសាបាលីរយៈពេល60អបន្ទុសរុបគឺ60បន្ទុហើយរយៈពេលដែលត្រូវធ្វើគឺ120នាទីណា1ម៉ោងអ2ម៉ោងណា2ម៉ោងអញ្ចឹងមើលវិញ្ញាសាទី1ណាមាន3ផ្នែកធំធំទី1គឺប្រែលុតប្រយោគទី2សំណួរវេយ្យាករណ៍និងទី3សម្ពន្ធហើយយើងចាប់ធ្វើពីទី1ទៅណាឌីគុណសំណាក់សិស្សឌីគុណមន់ធ្វើគុណពេលធ្វើកិច្ចការក៏ត្រូវធ្វើឲ្យមានរបៀបរៀបរយដែរណាអញ្ចឹងសំណួរវិញ្ញាសាវាមាន3ផ្នែកអញ្ចឹងឌីគុណក៏ត្រូវមាន3ផ្នែកដូចគ្នាហើយក្នុងផ្នែកនីមួយៗមានកមានខអញ្ចឹងក៏ឌីគុណត្រូវរៀបចំវិញ្ញាសានឹងឲ្យមានការសរសេរនឹងឲ្យមានរបៀបរៀបរយតាមលំដាប់លំដោយអញ្ចឹងដែរយ៉ាងទី1គេដាក់ថាចូលប្រែលោតប្រយោគណាណាអញ្ចឹងឌីគុណត្រូវសរសេរក្នុងក្រដាស់កិច្ចការហ្នឹងបន្ទាប់ពីសរសេរវិញ្ញាសាអីហើយគុណត្រូវដាក់ចំណុច1ហ្នឹងលេខ1ថាប្រែលោតប្រយោគឌីគុណបាច់ដាក់ចូលមកទៀតទេព្រោះពាក្យបង្កប់បញ្ជាគេឲ្យប្រែចូលបង្កប់ឲ្យឌីគុណធ្វើមិនឌីគុណធ្វើទៅវិញមិនចាំដាក់ចូលមកទៀតទេគេដាក់ថាប្រែលោតប្រយោគអញ្ចឹងកចុះបន្ទាត់មកគុនចុះបន្ទាត់នេះមកងាយចាប់ដើមបន្ទាត់មកកមកគុនចាប់ដើមប្រែមកណាអញ្ចឹងយើងមានបទបាលីថាតាស្មឹងវិនិច្ឆរគេហត្ថិណោទេសនុបចារังវិជហន្តេយេវៈមហាបថវីសនេរុយុគន្ធាយុគន្ធរិយតយោមហាភិរេធិរិតុងសមត្ថាពេតស្សវនិចរកាសៈអគុណរិសង្ឃធារេតុងអសកន្តីវិយៈភិជិត្វាវិវរមតិសិណានឹងកហើយខណកតញ្ញុហេតលភោអេវៈហោតិសោកតញ្ញុអ្នកអកតញ្ញុវិយៈសុលភោហោតិណានឹងប្រែលុតប្រយោគមានពីរចំណុចនឹងឯងចឹងឌីគុណចាប់ផ្ដើមប្រែមកចំណុចកគុណសរសេរកអញ្ចឹងមកហើយប្រែតែម្ដងទៅចឹងយើងមើលប្រយោគទាំងអស់នេះមានប្រយោគធំតែមួយទេគឺប្រយោគកតវិជ្ជកៈ
นะได้บทประเทียนเวียคือมหาปะทะไว้กิจศัพท์เวียคืออาเตียเซนะได้ไล่ในขังดาวตัสมังวันเนจระเกระหนมดอลวิจหันเตเยเวนี่คือชื่อประโยคเลขาณะนะยังที่คนมอนมือประโยคยังเต๋อในจับดำปลายมาตามดำดอยยังปลายปิดดาวคือประโยคเลขาณะมนเมาถ้าตัสมังวันเนจระเกนะกิไทมาให้นะคนปลายแต่มองเต๋อท้าเนียกาลนะประโยคเลขาณะปลายทันเนียกาลเนียกาลทมาปรีนุนะทอจึงมุทมอดาสระดโรนะทมาหนึ่งมาเปียทันเนี่ยดาหนึ่งเนี่ยดาคือทมาบานอันนี้ยังรวมมาถ้าฮัตเทนาวเทศนุปจารังวิจหันเตเอเวะนะยังกัดบอดสันทิกาเลบังนุอุปจาระจิตติเมลเคยในดมไรเมนเป็ดนะมหาปะทะวัยรีแผ่นใดดอดทมสมัตถาเปะสมบัยอาชนะเทเรตงดำบัยตรวจตรวงมหาพิเรนุตุมงอนดอดทมเสนรุยุกันทริยเตโยเมียนพนมเสนรุหนึ่งพนมยุกนโทเจดดามอาสักกันไตวิยะใบโดเจกาลมันอายเทเรตงดำใบตรวตรงอะกุนาเรียสังนุกุมโนในโตลาสะวนาจารกาสะในธรรมปรินุพิจิตถวาใบหายนะหรือก็รู้หายหายนะอาเตียเซกัดบอดนะวิวรามาเตียเซกัดบอดวิวรังนึงอาเตียเซนะอาเตียเซบานออยหายวิวรังนึงประหงนะในจันล้อหรือก็ประหงนึงก็นะนั่งปนังคือยังแปรแบบจังนะจังยังถามดองเตี้ยถาตัสมังวันเนี่ยจะระเกเนียกาลทมาปรินุหัตถะนาวเทศนุปจารังวิจหันเตเอเวะกาเลบังนุอปจาระจิตติเมลเคยในสัตว์ดมไรมหาปัทวัยรีแผ่นใดดถมสมัตถาเปะนี่สมัตถาเปะกบ้านอะเปะกบ้านเนี่ยสมัตถาเปะสมบัยนะอาชเทเรตงดมใบตรตรงมหาพิเรนุตุมงอนดถมเสนรุยุกันทริยเตโยเมียนพนมเสนรุนึงพนมยุกันโทเจดามอันท่าอาศักกอนเตวิยะใบโดยจิกาลมันอายเทเรตงดำใบตรตรวงกุนเรียสังนุกุมโนในโตตัสสะวนาจารกาสะในธรรมปรินุอาเตเสพิจิตถวาใบหายนะอาเตเสบานออยหายวิวรังนุประหงนะให้ยมหน่อยก็ยังจบปนังข้อข้อนะมันปลายมาตาเฮเมนเป็ดกาตันยูริบกุลกาตันยูตุลภโอเอเวหาวเตเจียบกุลได้เกโรคบานดอยลุมบะเมนเป็ดซาวกาตันยูริบกุลกาตันยูนุนะเนี่ยนั่งอยู่มันด่าปฏิเสธนะเนี่ยสุลภโหติมันเมนเจียบุกุลได้เกลุกบานดอยงี้อะกตัญญูวิยะใบโดยเจียบุกุลอะกตัญญูเตนะท่าสัตว์ไม่ท่าเฮเมนปิดกตัญญูริบุกุลกตัญญูตุลภโหเอวะหาวเตเจียบุกุลได้เกลุกบานดอยลุมบะนะสาวกตัญญูริบุกุลกตัญญูนุเนี่ยสุลภโหเตมันเมนเจียบุกุลได้เกโรคบานดอยงี้อะกตัญญูวิยะใบโดยเจียบุกุลอะกตัญญูเตนะจังปนังนะจัมปุสโนติมุยนะไพรลดประโยคก่อนังขอจับหายแล้วยังจับดามเมอจัมนอยติปีคือสมนัว
วียกอจังดิคนสะเซคนตรีจอบเตือนเมาคนสะเซท้าจำไล่เวียกอนะสะจำไล่เวียกอจิมีนะนักลองเล็กปีจังเต๋อยังตีมวยดักกอมั้งนะก็ดิคนท่าการบัดสันทิหนึ่งปรับชั่วโมงนะยังคนลุกเปียโจจาวเต๋อนี่คนจบประเด็นมาสมัตทาเป้นะเตรมวยเรามาสมัตทาเป้คือมาปีสมัตทาโบหนึ่งเป้นะจังก็บ้านคือสมัตทาหนึ่งอ่ะเป้จังก็บ้านได้จังยังเอาชั่วโมงตามหนึ่งทีมวยสมัตทามาปีสมัตทาโบหนึ่งเป้อันนั้นปกติสันติเต๋อทีปีสมัตท่านึงอ่ะเป้หนึ่งคือประสระลุปะสันทินะยังเสียสอท้ากัดท้าปะแหละนะห่วงกระจอตนะงานเจ้าขอเตือนมอติดมอท่าตีปีคือวิวระมาเตียเสจังยังกัดท้าวิวรังนะอาเตียเสนะยังเสวิวระมาเตียเสมอดาสัญญาเมาปีให้เสวิวรังสัญญาลิบโบกมออาเตียเสมาเมาปีแบบวรังหนึ่งอาทิตย์เสร็จยังดักหมวกไปเมาคือนึกกะเหตตาเตสะสันสันทิคือยังพลาสระอ้อมนึกกะเหตนึกเตจีสระโมสระเมะเนาะที่ขอจบเปิดเมาคนสิขอขอโจทเวไปกะหะหนึ่งปรับชั่วโมงจังที่คนตรัสเสตุวินทัทเวไปกะหะหนึ่งปรับชั่วโมงจังคนจบตรวจเมาสเสถาเสเนรุยุกันทริยตินะเสเปียนดังหายดักปลายตามกี่จังก็ดักเมาบ่มันดักก็มันไอ้แดจังคนจบดีคนจบตรวจเมาดักสเสปีกราวเปียนังท้าวิจอยมวยเมาวิกะหะนังวิจอยเมาคนจองสมานังเมาตามดับสมานี่วิจีสมาปฏิจังคนจองสมาตีหรือให้บานจองสมะเมียนตียังคนจองทางเซเนรุจะยุกันเทโรจะแต่จีเซเนรุยุกันเทโรนะเซเนรุยุกันโรนะจังคือได้ชมวิมอท้าสมะสมาหาระสมโตอะสมาหาระทวนทเวเสียสอกัดท้าอ่ะจอยเมาเถอะตัวยังโว้มาจอยเมาประตูงกระจกมันน่ะเยื่อเราสมัครทอมเบียหรือก็สมัครกราวหรือก็สมัครเมียนพเตเบียยังเมียนอติสับนี่ในนี้ยังจองวิจีฉัดไทยเพื่อไปสมัครเมาท่าเสเนรุยุกันเถโรดอกเคลียติเตออติยาสะสาวน่ะเตาจีสเนรุยุกันทริยติให้ได้เนื้อบอดมอมหาเพียมหาเพโรให้ได้ชั่วโมงมอท้าชัดไทยปโฮเปหิสมาเจสอกัดท้าชอจอยโปจอยนะยังอสมาหมวยบ้านยังจบประตูมือเตียดเมาสเสเตรมวยเมายังสเสมหาเพโรเสเมเปียไปนั่งนบิกรามสเนรุยุกันทริยตินุให้คนจบเตือนว่าวิเสวิจอยมวยเมาไปกับหานึงจองท้ามหันต้าพีโรแต่เจียมหาพีพีโรให้ได้ชมวัวเมาบ่าวงกับจอบเมาวิเสสนะบกบดกรรมเทระยะยังเสสกัดเตือนท้าวิจอยมวยเมาโปจอยมวยเมากรรมแม่จอยมาบดวงกับจอบเมาจังมหาพีโรคือจีคือจีวิเศษณะบกบดกรรมมัทธิยะนะจองวิกหะท้ามหันต้าพีโรมหาพีโรดอกขังเลื้อนอ่ะเลื้อนยังปรับหัวไม่พลิกปรับขังเลื้อยังท่าจีชัดไทยประหุปหิมิ้นสมหาระทวนทเวจีจิตตินะต่อมากราวมีเลขใบคนจบเตือนมอเสเลขใบนู่นปีกราวเลขปีอ๋อยสมาร์คเนียมอคนสเสธาสัมปันประโยคนะลูกเปียโจชาวลึกนี้ให้คนโจหัวเตือนม้าจับดำเตือนสเสเตอนะเสเตอสัมปันสัมปันนี่ธรรมดายื่นอัศรัยตะเลือกาปลายนะ
ลายคลาคือยังปลายยังไม่ให้สมเพลินตามกาปลายปันแต่ขนมตีนี้ก็เอายังปลายได้ปันแต่ก็เอายังซ้อมสมเพลินในชั้นนี้ตัวเบย์จะยังมันบานปลายก็ได้กินแต่ยังเต้านะปลายตัวขนมจัดขนมกุ้งนิดพอยังแต่ปลายยังไม่ตามเบย์เต้าตามนั้นให้สมเพลินมาขนมตีนี้ยังปลายจะประโยชน์วิกติกตาปกติกตาในชั้นนี้คุณสมเพลินตามหนึ่งตาเปิดให้มนเต้าน่ะเฮยังประทาก่อไอจังต้นนะยังเฮเบียกชารัมเพะโจติกะน่ะเจ้าเลี้ยงเต๋ออาเกียริเยสุสัตตมัยนิธิรณะขนงเมตตาเปตระเอาน่ะเมตตาเปตระเอาปะธรรมานิธิรณะยะโรบอาเกียริเยสุนึ่งจีปะกติกตาขนงฮันเตนะฮอนเตอักษะตบกัตโตวิจิกะมาเนียมะทรัพย์สัญญาโจติกะขนมปปการิณาวบานปปการิณาววิกติกตาขนมน้องฮอนเตนะจังอ๋อยกาเทววิญญาสานะตีมุ้ยนะตีมุ้ยสำหรับวิดีโอเด็กยมกันนะเทวนึงนะให้วิญญาสานี่คือวิญญาสาจังในชั้นน้ำปีพ้นดับประมุ้ยนะจังนี้คนมันศึกษาในหนึ่งเรียนเถื่อไอจามเต๋อน่ะแต่ติ่งไอจามก็ไอจามเต๋อโปรพิจารณ์นะพิจารณ์คือไอเจงนะจะคลองจะน้อมบุญปรามผมมวยมีศาเมียนเจงมวยดีคนคลองจะน้อมนั่นก็แต่ติ่งไอจามเต๋อจังก็บรรจบแต่ทำแต่ปนเนะน้องกากรมนายมีศาน่ะเลือกตีมวยนี่นะวิดีโอตีมวยนี่นะสมอบกุลหนึ่งอบกุลสมถวายบังคมเลีย